পাণ্ডব বলতে মহাভারতের সেই 5 ভাইকে বোঝানো হয় যারা ধর্ম, ন্যায় এবং সাহসের আদর্শ রূপে পরিচিত। তাদের পিতা পাণ্ডুর নাম অনুসারে তারা পাণ্ডব নামে খ্যাত। এই 5 ভাই হলেন যুধিষ্ঠির, ভীম, অর্জুন, নকুল এবং সহদেব। তাদের জন্ম কুন্তী ও মাদ্রীর আশীর্বাদ প্রাপ্ত দিব্যশক্তির মাধ্যমে ঘটে এবং সেই কারণে তারা অসাধারণ গুণ ও শক্তির অধিকারী বলে বিবেচিত হয়। কৌরবদের সাথে তাদের বিরোধ মূলত রাজ্য ভাগাভাগি এবং অধিকার নিয়ে সৃষ্টি হয়, যা শেষে মহাযুদ্ধ কুরুক্ষেত্রের রূপ নেয়। পাণ্ডবরা সর্বদা ধর্মের পথে চলার প্রচেষ্টা করেছেন এবং তাদের প্রতিটি সিদ্ধান্ত ন্যায় প্রতিষ্ঠার উদ্দেশ্যে নেওয়া হয়েছিল। যুধিষ্ঠির সত্য ও ধর্মের প্রতীক, ভীম শক্তি ও দৃঢ়তার চিহ্ন, অর্জুন যুদ্ধ বিদ্যা ও মনোযোগের প্রতীক, নকুল সৌন্দর্য আর সহদেব জ্ঞান ও প্রজ্ঞার প্রতীক হিসেবে গৃহীত। তারা একত্রে মানব চরিত্রের বিভিন্ন শ্রেষ্ঠ গুণকে প্রকাশ করে। মহাভারত তাদের জীবন, সংগ্রাম এবং অর্জনের মাধ্যমে শিক্ষা দেয় যে ন্যায় ও সত্য শেষ পর্যন্ত বিজয়ী হয় এবং অন্যায় কোনোদিন স্থায়ী হতে পারে না। পাণ্ডবদের কাহিনী তাই ভারতীয় সংস্কৃতিতে নৈতিকতা, ভ্রাতৃত্ব এবং আদর্শ জীবনের পরে। पांडव महाभारत के 5 भाई हैं जिन्हें धर्म, न्याय और हिम्मत की मिसाल माना जाता है। उन्हें उनके पिता पांडु के नाम पर पांडव कहा जाता है। ये 5 भाई हैं युधिष्ठिर, भीम, अर्जुन, नकुल और सहदेव। वे कुंती और माद्री की दी हुई दिव्य शक्ति से पैदा हुए थे और इसलिए उन्हें बहुत अच्छे गुण और ताकत वाला माना जाता है। कौरवों के साथ उनका झगड़ा मुख्य रूप से राज्य और अधिकारों के बंटवारे को लेकर था, जिसने आखिर में कुरुक्षेत्र के बड़े युद्ध का रूप ले लिया। पांडवों ने हमेशा धर्म के रास्ते पर चलने की कोशिश की और उनका हर फैसला न्याय कायम करने के मकसद से लिया गया। युधिष्ठिर सच्चाई और धर्म के प्रतीक हैं। भीम ताकत और पक्के इरादे के प्रतीक हैं। अर्जुन युद्ध के प्रतीक हैं। नकुल सुंदरता के प्रतीक हैं और सहदेव ज्ञान और समझदारी के प्रतीक हैं। ये सब मिलकर इंसानी चरित्र के कई सबसे अच्छे गुणों को दिखाते हैं। महाभारत उनके जीवन के संघर्षों और कामयाबियों से सिखाता है कि आखिर में न्याय और सच्चाई की जीत होगी और अन्याय कभी नहीं टिक सकता। इसलिए पांडवों की कहानी भारतीय संस्कृति में नैतिक भाईचारे की कहानी है और एक आदर्श जीवन का रास्ता दिखाती है।